안녕하세요. 귀요미 리본이에요. 오늘은 모두 겪어보신 이야기입니다. 주제는 쿵쿵쿵 소리입니다. 재미있게 보시고 시작! 자, 이사를 왔으니 사진 찍을 게 많겠지? 꽃, 나무, 공춘 모두 예쁠 거야. 찍어서 책을 만들어야지. 찰칵. 그림은 다 그렸고 글을 쓰자. 응? 윗집에 아이들이 사나 봐. 그래도 이해는 해야겠지? 바로 화내면 상황이 커지니까. 12시니까 이제 자야겠다. 드르렁 뭐야? 12시인데도 시끄럽잖아. 안 되겠어. 윗집에 말해야 되겠어. 누구세요? 아랫집 아가씨? 네, 좀 시끄러워서요. 아이들이 좀 시끄럽죠? 미안해요. 아이들에게 경고를 줄게요. 네, 고맙습니다. 생각보다 좋으신 분인 것 같아. 그 이후로 시끄러운 일이 없었다. 뭐야, 다시 시끄럽잖아. 누구세요, 아가씨? 왜 또 왔어? 다시 시끄러워진 것 같아서요. 아니, 좀 아이들이 뛸 수도 있지. 다시 오지 마요. 정말 화가 나네요. 여러분은 이 아줌마처럼 되지 맙시다. 구독, 좋아요, 댓글 해주시고요. 귀요미 리원 이상입니다.